선전은 똥바람 저리 가라. 밤새도록 바람이 불고 있습니다. 잠을 거의 못 잤어요. 들머리를 찾았고요. 시그널들이 보이기 시작했습니다. 이쪽으로 와야 되네. 초입에서 좀 많이 헤맸어요. 앙지TV 앙지입니다. 와, 죽을 것 같네. 오늘 또 산을 좀 타고 있습니다. 경사가 장난이 아니고요. 지금 소떡하게 저희 멤버 4명 지금 등산 중에 있습니다. 이런 길을 또 올라가야 하는데 힘드네요. 난이도가 좀 있는 산입니다. 키로수는 한 2km 정도밖에 안 되는데 난이도가 좀 있는 산이고, 좀 쉬었다가 천천히 올라가 보도록 하겠습니다. 앙지TV 화이팅! 땀에 시급하겠네. 셀터까지 소주 2개, 맥주 2개, 물 2리터, 쉘터, 텐트, 뭐 기타 침낭, 기타 박장비 30kg까지는 안 될 것 같고 한 27, 8kg 정도 될 것 같습니다. 지금 남자 2명은 지금 퍼져가지고 좀 쉬고 있고요. 여성 2분은 시도 안 하고 계속 올라가고 있습니다. 보이도 안 하네. 잘 간대. 시험시험 올라가 보도록 하겠습니다. 다 가는 것 같습니다. 바로 저 위에고요. 2km 정도 되는데 힘드네요. 배낭 무게도 무겁고 크루님들 계시니까 쉘터까지 들고 올라와야 되니까 배낭 자체가 너무 무겁습니다. 저도 BPL 하고 싶어요. 한 70m 올라가 보겠습니다. 아무도 없고요. 오늘 또 전세박, 아직까지는 전세박입니다. 사람 죽겠네. 저 밑에서 올라왔고요. 지금 53분 정도 걸린 것 같습니다. 정확하게 1시간 정도 걸리네요. 저희 오늘 아침 8시부터 설치 가지고 지금 도착하니까 1시 반 정도 됐습니다. 텐트 같은 건 안 치고 나중에 해질 시간에 쉘터하고 텐트하고 피칭 하도록 하고, 자리가 없을까봐 좀 일찍 올라왔어요. 좀 일찍 올라와 가지고 다행스럽게 아직까지 이 시간까지는 백패킹으로 올라오신 분은 없습니다. 저희가 자리 딱 잡고 있으니까 올라오실 분들은 올라오셔도 됩니다. 제가 자리 내 드릴게요.
김밥이 아침에 일찍 가가지고 저희 부산에서 유명한 달인김밥이라고 녹산에 있는 달인김밥, 마약김밥이가 달인김밥 1호점에서 사가지고 왔습니다. 김밥 설명부터 우리 쭈야님이 해주도록 할 수 있도록 하겠습니다. 네, 이거는 땡초김밥이고요. 이거는 매운 일미김밥, 이거는 볶음김치김밥, 이거는 달인김밥. 맛있게 먹겠습니다. 네, 맛있게 먹겠습니다. 자, 맥주 한잔 주있어. 시원하게 맥주 한잔 해야지. 아, 이거 싸들고 올라온다고 시급했습니다. 싸들고. 자, 다 한잔 해라. 거품이 너무 많이 따라주라. 잘못 따랐나? 걔 안타. 영미 한 모금. 언니도. 나도 한 모금. 딱이네. 오. 오늘 다 고생했습니다. 파이팅! 화이팅! 파이팅! 시원하네. 와, 아, 시원하네. 끝내주네. 한번 먹어봐. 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 먹자. 양념해갖고. 이 고추 향이 확 나. 그러니까 난 그래서 별로라서. 근데 매운 거 좋아하잖아, 땡초. 그래서 샀어. 잘했어요. 함짭 섞고 맛 평가 부탁드립니다. 네, 저는 일미김밥. 저는 땡초김밥부터. 이거 맵대. 자기가 숟가락으로 퍼라. 근데 영이면 혹시나 땡초 좋아하니까 안 매울 수도 있어. 먹어봐라. 맛이 어때요? 맛있어. 맛 평가가 약하네. 씻고 있어요. 다음에 다시 교육시키도록 하겠습니다. 비가 오면 배낭이 다 젖을 것 같아서 쉘터부터 쳐놓도록 하겠습니다. 지금 5시 17분이거든요. 더 이상 등산객들 안 올라올 것 같으니까 텐트 피칭을 해보도록 하겠습니다. 5시 48분이고요. 텐트 피칭을 완료했습니다. 이제 드론 한번 날려보고 식사 해야 되겠죠? 오늘 멋진 메뉴를 가져왔습니다. 아직까지는 전세박이고요. 등산객도 한 명도 안 왔고 팍팀도 한 분도 오지 않았습니다. 저쪽을 보면 오나 안 오나 보이거든요. 저희 지금 6시인데 6시 넘었네. 6시 반인데 아직까지 아무도 안 올라오고 있습니다. 전세박 예약해 놨고요.
봄에는 뭐다? 봄도다리. 오늘은 있죠? 봄도다리. 봄도다리. 맛있겠죠? 아, 횟값 비싸더라고요. 오늘 봄도다리로 시작해 보도록 하겠습니다. 또기 한잔 해라. 따버려. 이런 거밖에 없어. 아니, 또 있다. 됐고, 소주. 됐어. 또, 맥주도. 또, 따라줄게. 자기는? 한잔해. 한잔 먹고 기절해야지. 영희도 한잔하고. 영희는 그거가. 자. 오늘 또 시작합니다. 멋진 곳에서. 앙지TV, 화이팅! 화이팅! 켜놔라고? 그럴까? 그래, 계속 켜놓고 이렇게 우리가. 안 나옵니다. 쌈싼 거야? 도다리 먹어. 도다리? 쉽지도 않고. 놓자마자. 내가 직접 잡아온 거다, 배 타고 나가서. 맛있다. 뭐라고? 어색하다, 이거. 낚싯대 타고 나와서 5시 반에, 제 것이야? 맛있네. 괜찮네. 인생에 자꾸 안 먹거든. 고소고소하다. 도다리 맛 올라왔네. 뼈있다고? 전어 새꼬시하고는 틀리다. 아. 도다리 새꼬시. 그래, 알아서 해주셨겠지, 맞지? 얘는 씹을 먹으나. 먹어봐. 아, 잘 먹. 왜 안 먹어? 양치를 했더니 입맛이 없어서. 입맛이 확 갔나? 뒤에다 안 먹자. 희한해. 고소하네. 먹고 있거라. 어디 가는데? 그런 말이야. 먹고 가. 그래, 어? 먹고 가라. 지금 딱 날리. 도다리 좀 먹어볼까? 맛있네. 맛있어. 이야, 도다리 잘 팔리네. 다 먹었습니다. 안주도 없이. 잘 먹네. 맛있어. 잘 먹네, 잘 먹어. 많이 잡사리. 깔끔하게 정리하고 오늘 또 마무리 하도록 하겠습니다. 어제는 너무 못 잤고요. 바람이 너무 많이 불어서 지금 시간이 8시 46분 10시부터 비가 온다고 하니까 딱 내려가자마자 비가 왔으면 좋겠습니다. 박배랑 4개, 쓰레기 2개, 딱 실리주 하산을 완료했습니다. 일단 화장실 좀부터 갔다가 밥 먹으러 가보도록 하겠습니다. 정확하네. 딱 내려가지고
차 시동 딱 끄니까는 비가 내리기 시작합니다. 오늘은 하산후 한제 풍경, 한제 미나리 삼겹살집에 왔습니다. 미나리 하산후 4점으로 한제 미나리. 청도에 왔으면 한제 미나리 무 줘야지. 맛있겠죠? 삼겹살을 그냥 먹을 수 있습니까? 한턱 해야지. 소맥. 야, 시첨잖아, 나. 뭐, 어머. 이 아줌마가요. 하루는 고생 많았습니다. 소맥? 자. 자, 한잔 합시다. 우린 없다. 사장님, 저 콜라 하나 주세요. 일단 멋진 하루를 마무리하겠습니다. 한기TV 어제 즐거웠습니까? 네. 마무리는 요래하도록 하겠습니다. 한주TV 화이팅! 화이팅. 아따, 미나리가 맛이 들었네. 다네, 달아. 미나리가 달아. 많이 잡수러 오이소. 한턱 해야지. 어이씨. 젓가락질이 안 되나? 한 끝에 하산에서 비가 주적 내리고 배부르고 한잔 되니까 기분 좋네요. 다음 영상에서 만나요. 안녕. 인사해야지.